진실을 말한 사람이 벌을 받는 집에서 나는 더 이상 가족이 아니었습니다. 아버지의 재혼 후 이 집엔 설명할 수 없는 분위기가 생겼습니다. 아버지가 없던 밤마다 둘은 항상 함께 있었고 새벽까지 불은 꺼지지 않았습니다. 그날 밤 나는 봐서는 안 될 장면을 봤습니다. 그리고 며칠 뒤 확신할 수밖에 없는 증거를 손에 넣었습니다. 이 사실을 아버지에게 말해야 할지 아니면 혼자 묻고 살아야 할지 그때는 몰랐습니다. 진실을 말한 대가가 이렇게 클 줄은